Alhamdulillah, kan jinnya. Alhamdulillah, kan jinnya.
Pak Tami. Oh, kan surat tahu gerak. Kan surat apa ada? Ah, datang nak uang ni yang aluk kong aluk dah pakai le. Oh, biar kalau uang ni yang kan kong na. Hau kong ni yang kan kong na di le siwa yang dek dah ini. Uli tadi kan le. Oh, ni lima lain dah. Api ciao ni ha. Sana pun ni ha. Oh, tapi ni kan api ciao ni dia ha. Sana pun ni sesuai yang le kong ha. Sati kami. Tapi no, ni nak orang nak cuci nak. Di kiri tu cuci cium ni le. Apa mana ni ni? Lagu saya minta suara, bapa saya minta mana? Nono, bila kan? Tapi yang ini loh, mana kah? Di kiri tu lima orang yang jauh temu alunya, tonton semua awal dah tanya. Saya nama Adi Dita, mama Anna ni loh. Kiri tu dia nak dia kaisir surah lembah. Dah le, nucu loh, surah surah tu dia. Apa lagi? Tapi wahai awam ini jangan campur ada mah. Kamu bawa lah bala. Bala. Tak jauh tu kalau tu orang ni macam apa? Ano, tu kilo dah macam ni ya? Kan? Kilo dah macam ni apa lagi? Alam kau ni? Kan? Tak jauh kan? Macam kau ni tu, kau ye alam bawa budi ada. Macam kau ni alam dah ye, kan kau ni? Kau ni alam dah ye. Tung negar dan bawa barat, tung hodik dan tung kenal, tung mohon dosa, tung ikat yang masar itu. Kau dah lakukan ni, kau dah ni, makau dah lakukan ni, makau dah ni, sudah betul mau ini di jajar mata. Ya ya sahaja terang nama saya ni, naga ni ke kau pun ada nama saya, tu golong pun ada golong nama saya, naga juga pun ada nama saya. Apa lah ye? Kalau kau dah lalu ye, kau tu pun makau dah lalu ye. Ya, sih kalau macam tu nekat dan tu mengenal tu bapak dan tu tiga tu dah dorang dia. Om lah, biar kita juga bodoh bata yang suruh bodoh bata biar hari ni jom ni kau jadi ni video ada roh betul itu juga. Hanya sih kalau macam ni kalau kau dah lalu dan ni kau ni, macam dah lalu dan ni. Oh, hidupnya mana sahdi ada pung nari kalau biar biar macam mana bata kau biar jaya sahdi kau ni di jatuh dah di kau ni. Ya tadi, ya terhadi, ya suapiar aku dulur dan diri, aku dulur dan diri. Kalau yang tu sisi ni lembing, lembul lembir tapo. Kalau kau dah ni nak kau dah ni mira, kalau kau dah lujan mira, mana yang lujan mira? Esok tu, mana tu nak suapi ni mira? Tidak ada yang salah. Belum yang salah dia lah. Tak kau mahu belum? Belum. Abang belum. Atau dia sudah kaya, tapi apa dia? Tercuba dia dah berani bina. Ada boleh umi, ada boleh berjumpa dengan yang salah. Sebenarnya yang benar salah. Mahal belum. Dia salah. Ini minum tu dia salah. Kau nak dia dia dah tak berkuat. Kau nak lakukan ni ya? Makau nak lakukan ni ya? Kau nak ni, apa lagi? Ada, dia sama dengan yang di sana itu ni, no. Dia sama dengan yang di sana itu ni, no. Cuba lagi. Ni kau yang nak cinta mana? Jangan ni macam yang saya itu ni, no. Jangan ni macam yang saya. Jangan ni, no. Cina apa? Tengah cina juga. Cina juga. Ia adalah terangan saya lah. Saya muncul kain malu. Ia dia cakap positif positif sudah melihat. Kamu lagi dia cakap disiplin dua tahun itu ya. Boleh juga lah. Boleh juga lah. Ia adalah nama boleh ya. Apa mana ini? Anak biasa itu adalah cakapin cara itu doa mah eh boleh doa jual ikan ni cuma, anak boleh jual apa lah tu? Wah, jual no, wah, tu cakap main jual bau dia, doa main jual dia lah juga lah. Nanti dia jual eh, tu cakap dia jual lah, no, eh, amik. Doa lah kau main, dia pun jangan ngah, kau orang mah ngah, dia orang. ก็เลยจะเอาไปมาโน่ที่จะเอาโกมิโกปากโกจิโกมาโนมาลีแต่ยังล้มมันยังมันจิ้มใส่เนี่ยล้มดันเช่นนั้นด้วยก็เลยโน่ที่จะเอาไปที่ยูวาร์ลีมาลีก็จะทำมาเป็นตัวดูข้าพเจ้ามาดูข้าพเจ้าทำมาได้ที่ดูแลมาที่ดูแลเนี่ยแต่เราอาศัยหลักการว่าพยายามช่วยดูแลชาวเราชินิโกะมาดูข้ามิมิยูโลมิมิยาละนาลูกมีนะพอไปเลยดูข้ามิมิยูโล
ngadi iyu meyu. Harus ngaji banget ya. Yuk berbuat untuk kaya yang kan dulu yang tak cawe yang kau. Cawe yang bukti tidak betul nam tu mana? Awalnya. Awalnya kau pun yang tidak power. Okey karena kau pun yang tidak power. Kamu kau berapa? Nama macam ni lah, pengharannya kamaroh. Jadi malam ni ada yang jangan curi dah, pengharannya kamaroh. Oh, pengharan aku tu, sama tak? Oh, nama drama apa? Aku tu ada kaya kan kama, wasi kan kama, menokan kama, oh, na. Aku tu cukup juga kaya kan, wasi kan menokan, kata mana mau bau lah. Aku tu cakap lagi di kantung minum bau, no. Kaya teman apa di kantung minum bau lah. Aku yo perlu buat. กะเจอแต่กรรมมันเนี่ยด้วยทีตัสสะติติโลกะละมันนี่แหละโลกะอ่ะอะเนี่ยตัสสะมันนี่แหละโลกะกรรมมันเนี่ยบวชอยู่ที่มาอะวะตัสสะมันนี่แหละโลกะกรรมมันเนี่ยบวชอยู่มาเหรอบวชอยู่มาแล้วกรรมมาบวชอยู่ที่อะไรอ่ะใช่มั้ยล่ะใช่มั้ยตัสสะมันนี่แหละอารมณ์มันเนี่ยตัสสะมันนี่แหละกรรมมันเนี่ยบวชอยู่มาเลยบวชอยู่มาบวชน่ะพี่ชิน ว่าซะบ่าโลพี่ชิมมาเลยพี่น้องคันนางาบาพี่แม่คันนางาบาโอรีพี่แม่นาลีพี่แม่อตุลีพี่แม่พี่โลกะรีพี่แม่เตโลกะรีพี่แม่โลกะรีพี่แม่ยิสายาแม่โลกะญุโตพี่แม่ชื่อว่าชื่อนาบ่ว่าสุดาพี่ชิมเนี่ยบาเลยพี่มาโลกะรีพี่มาบาเลยพี่มาเลยโลกะรีพี่มาชื่อนาแล้วก็ตัสสะนี่แหละกรรมมันเนี่ยก็บวชอยู่บ่โลกะมาบวชอบวชเลย อาจารย์ต้องการกิเลสตาวันเนี่ยกรรมาวะกิเลสตากะญญัญจากรรมาละอลบกิเลสตากะญญัญจากรรมาละอลบต้องไล่เนาะญญัญจากอลบจะบ่ญญัญจากอลบจะบ่ญญัญจากอลบแค่นั้นกิเลสตากะญญัญจากรรมาละอลบกิเลสตากะญญัญจากรรมาละอลบ ต้องไล่ก็ญญัญจาอลบจะบ่มาอ๋อญญัญจาอลบอะไรญญัญจาอลบแล้วก็มาอ๋อญญัญจาอลบอะไรญญัญจาอลบบาติสสะมุญญะมุญญะสสะญญัญจาบาติสสะเลยมุญญะสสะอาจารย์จําลึกกิเลสตาวะโกจิได้แล้วปกโกตระละจะมาจะมาอ๋อปัจจังมาโกจิได้แล้วปกโกตระละจะมาจะมาอ๋ออโจจะมาละอาจารย์จะมาละ ดาบอะไรโลกะปิจังโลกะโยโลกะปิจังโลกะปิจังนั้นมันไม่มีตัวปาล่ะครับญาติมาปกโกตระวะครับธรรมะญาติญาติมาครับมาปาญญะมาปาญญะญาติจิตติกะปิโลกะญาญะญาญะปาเลยครับญาญะญะเปียวครับชุดมาละอาจารย์มาครับเสียจังมาละฉันตาจังมาละเสียจังมา ดับบาเตสะเลยโอเคครับอาจารย์ดุขะอาจารย์ธรรมนี่ชื่อว่าดุขะอจุธรรมนี่เนี่ยเอานะครับอาจารย์ธรรมะจะมาบอกเราเอ๊ะเราอสิลังกะตะบังกะมีเนี่ยชื่อว่ามาดุขะมีมีอยู่ลงมีมีอย่างเราก็เตยากะมาดีอยู่ครับถ้ามาดีอยู่มีอยู่เราไม่รอติโลกตรงนั้นแหละมีมีติโลกตรงนั้นแหละมีมีมีจึงสัลละสะ ตัตตระเตติอะไรดิตัตตระเตติเตยะบาลีตัตตระเตติพระเจ้าเนี่ยสอบยากตัตตระเตติอยู่ขึ้นลงมาดีอยู่ดีครับยอมรู้ว่าดีอยู่อยู่ล่ะดีครับครับอยู่ล่ะอยู่ครับไม่อยู่ล่ะอยู่มีมันไม่ได้ล่ะอยู่มีมันไม่ได้ครับว่าไงจะมาว่ามาล่ะ ดูหาอันนี้ที่เราจะมาอามาอเมริกาเนี่ยจะมาส่งมาตรงนี้อันไหนก็ลูกจะมามาละมามาละคือมาเลมาละจะมาเช้ามาเซซีมาเลมาซีนี้ก็ลุกหลังก็ลุกยามย่อละจะมาจะมาว่ามาละที่เขามาอยู่เจ้าไม่อยากใจตามข้อมาตรงนี้อันนั้นก็มาแล้วอ๋อกูมาส่งมาเลยกูตามที่เดียกูลุกยามกูเจ้า แม่งานรู้สมานในโลกมันงานทางที่เดียวงานรู้อ๋ออะไรที่เรามาเจ้าสมานรู้งานเลยงานเลยสร้างสรรค์เลยงานเลยที่รู้ดูงานเลยงานเลยใครรู้เลยงานเลยพอ
Kalau matiu, melo, naya mako, ngalo, di dunia sudah lah. Wow, tol ya, tol ya, no. ตัวลุงมาตัวยามาจะมาลุงมาทําไมมีหมอเนี่ยอาตมาดูกองจอมมาเนี่ยหมอเนี่ยอาโถก็เลยได้กันตัวเลยอย่างเสียรวัตรโหลาดีครับเอ้ยโหได้ดีแล้วโหน้องๆลุงเนี่ยนี้ละมาโยนดีนายี้เตยอาตมานี้ได้มายามานี้ละมายี้อ่ะครับบาเด้นี้ลงมาครับเกี่ยวกับอะไรดีเว้ยยาละนี้เว้ยยี้เย็นแท้บาเด้นี้ครับบาเด้นี้ บาเดมิโรไม่ลงมาไม่ยังงานลงมาอ้าวปุตตมุนิทัสสะนี่แน่ก็เนาะแม่นี่ตะปรมัตตทัสสะนี่ก็เนาะอาจารย์ธรรมเจ้าบอกอะไรอาจารย์เราก็เนาะบรรลุมติอยู่นี่กูงาหัวมาแต่เจ้าเนาะก็ยังเกิดได้อตวามันตดตะลันซ้ํามันตดตะลึกงาหัวปฏิปัสสะนี่อสาตะบาลมันเส้นเจ้าสงเลยได้ซ้ําเนี่ยครับ วัดกาลิเลยซาดิไหนนะเว้ยคือเตนัดเลยซาดิไหนนะเว้ยคือเตนัดเลยซาดิดาบ่ซาดิดาบ่ก็เอเลกาลิดาเซนเตนัดเลยก็ไปกันเลยคายนะตุกอกเนี่ยกูอ้อมอ่ะมุนิญาชี้หน่อยตุกอกใกล้ๆอ่ะเช่นมาหมอเช่นโดนเจอละป่ะไอ้เจ้าละปูงาหัวมาละกอเนี่ยจะมาหัวซามาละปิดาจะมาหัวมาเซนเจอจะมาหัวก็ยอมไม่ได้จริงๆงามาเซนเจอลูกงาตุกอกยอมเลยสรอกาย มันสิญญุงอะไรนะเว้ยโดกะยะตะเลยนะงาที่ปาเป็ดน่ะเซ่งาที่เสร็จในโลกปาเลยดีตะตะดีอะไรก็มันตันเต็มหมดเลยเลยอ่ะอ๋อเข้ามาเลยแต่เจ้าหลุดน้องโซจะเราปาเป็ดน่ะตะตะดีก็กุกุก็ปิดเต็มน่ะปุ๊บมาแล้วปิดหมดกุกุปิดเต็มน่ะปุ๊บวินมาเนี่ยกุกุก็กระเด็ดไปแล้วก็งาหัวมาแล้วก็ป่วยไม่รู้ตะมวยกล้วยเราชอบมันชุบไปเลยชอบอชุอชุอย่างนี้ก็กันยาเนี่ย อชุยามชีดอเตยอกเตยยามชีดเตยอะราเมเตยอะไรบาลอยามชีดนี่น่ะเข้ากับสุนีไก่ดอเตยอะไรบาลอไปไหนเนี่ยนาดาเตยอะไรบาลอยามชีดดันดาปานิสราโอชีดุกอกไก่นาดะโกไก่ยามเนี่ยสวดยาอศีญญาเนี่ยอศีญญาเนี่ยอยู่ดีโซซามาเนี่ยสวดยาขึ้นได้ไงงาเบยาเนี่ยดุนะมายามาขึ้นได้งาเบยาเนี่ยว่าล่ะ ตุนนมัยยังเพดาตุนนมัยยังเพดาตะยายะวาดะเพราะอะไรโดดตุรกันในเบบาตาโดดตุรกันตุอยู่ที่ยาตะยายะวาดะไม่เป็นไรกูเอาละเนาะตะยายะวาดะเนี่ยเดี๋ยวดูกระดูนมัยยังเปลี่ยนนี่ไงมะล่ะ ฮะนี่ไหนกล้าลูกตุ้มยานะขนาด